เมืองบ่เป๋น เอ๊ะ ลูกคนเมืองอู้กำเมืองบ่เป๋น มันจะเป๋นจาใด เจิญฮับฟังค่าวฮ่ำฉบับนี้ เอ๊ะ จะเป๋นใผแต่งเปิ้นก็บ่บอกนะ เถิงว่าบอกก็คนอ่านก็บ่ฮู้ เปิ้นบ่บอก เปิ้นบ่เขียน คนอ่านบ่ได้เขียน คนเขียนก็บ่ได้อ่าน เลยบ่ฮู้ว่าเป๋นใผ นิกเนม โนเนม นิกเนมก็บ่ใจ้ ต้องมาว่าโนเนม โบ๋เบ๋ โบ๋เบ๋ ไม่มีชื่อเลย บ่ได้ใส่จื้อใส่นามมา ค่าวฮ่ำเรื่อง ลูกคนเมือง อู้กำเมืองบ่เป๋น เจิญฮับฟังได้แล้ว โอกาสลูกหลานมางานของอุ๊ย ยิ้มหน้าแก้มตุ๋ย ยินดีจะหลายเน่อหลานเน่อ ขอฝากข้อคิดปิ๊กบ้านต๋อนสาย ขอสาธยายเป๋นกลอนค่าวซ้อย เกี่ยวกับกำเมือง จ๊อยซอของข้อย ถูกกลืนลืมลอยปากน้ำ เออเหย จักหาใผไหนมาจูจ้วยก๊ำ หื้อหวนปอกปิ๊กคืนมา ละอ่อนบ่าเดี่ยวนี้ กำเมืองภาษาปากั๋นลืมลา ใผบ่ใค่อู้ ใผอู้กำเมืองหลานอายหมู่หมู่ ขี้นอกป่าไพรเสียล้ำ ต้องกำไทยนะ ต้อง นี่นะ ต้องเดาะเหียก่อน ต้องเดาะกำไทยเป๋นภาคใต้น้ำ เท่เด้ เท่เด้ อย่างอี้ใผเทียม อันอู้อี้นะ ภาษาวัยรุ่นบ่าเดี่ยวนี้นะ เท่เล่ เท่เด้ อย่างอี้ใผเทียม โอ้ บ้านนอกก็แล้ว ในเวียงซ้ำเขียม ถือเป๋นธรรมเนียม อู้ไทยทั่วหน้า ปากั๋นลืมลากำป้อแม่ข้า โอ๊ก ปุโธ ธัมโม เหยหลานน้อย อี่ลุงนี่คนเมืองลูก คนเมืองกา คนเขียนก็คนเมืองเนาะ คนแต่งค่าวเรื่องนี้ก็คนเมืองเก่าเนาะ แต่เก๊าลานหนานหลวงคนอ่านนี่ก็คนเมืองเฮาเนี่ยกา ลูกหลานคนเมืองเฮาเนี่ย เออ เฮ้ย อี่ลุงคนเมืองมาแสนต่ำก้อย ภาษาลากเหง้าถูกลืม มาเสียใจ๋ล้ำ สุดตี้จักฝืน หลานน้อยมาลืมภาษาฮากเหง้า ลืมปู่ลืมลุง โคตรวงเก๊าเหง้า เหยียบย่ำใต้ดินจ๋มมิด หลานเหย เอียหลาน สั่งมาบ่คิด หลานเป๋นลูกเต้าใผจา ลูกคนเมืองแต๊มาลืมภาษา ปู่ลุงอาวอา ผู้ก่อเกิดเจ้า ขกูลมูลวงศ์ ป่อยหื้อหมองเศร้า ไปหลงมัวเมาต่างค่าย อู้เมืองแก๋มไทย กำเมืองฝงใหญ่ ฟังแล้วก็สะดุ้งเป๋นกำ อู้เมืองแก๋มไทย กำเมืองฟุ้งย้าย ฟังแล้วก็สะดุ้งเป๋นกำ ใครมาหาน้อง ฟังแล้วหื้อขำ ยืมกรรไกรกำ น้องจะตัดผ้า มันฮ้องว่า ใครกะ ใผมาหาน้อง ฮ้องว่าอี้กะ กำเมืองเนาะ ฟังแล้วหื้อขำ ยืมกรรไกรกำ น้องจะตัดผ้า ยืมมีดยับเหียกำมะ จะตัดผ้า อี้กะเนาะ เออ น้องบ่หัน เออ น้องบ่หันอี้กาน้องเฮ้ย เออ น้องบ่หัน หันก็บ่ว่า บ่ฮู้จักกำ บ่ฮู้จักกำว่ามีดยับ กำเมืองบ้านเฮาละอ่อนบ่นับ บ่ฮู้จักจ้องปูหลี ฮู้จักจ้องก่อ จ้องกะ ตี้มันเพ่งดูกั๋นเนี่ยเหรอ ตี้มันตี๋กั๋นเนี่ยเหรอ มันไม่ใช่จ้องจะอั้นนะ จ้องนี่หมายถึงอันเนี้ยกะ ตี้กันแดดกันฝนน่ะ จ้องอะ ฮู้จักจ้องก่อ จ้องอะ จ้องตี้มันมองต๋ากั๋นแล้วมันต่อยกั๋นเนี่ยเหรอ เหมือนในเซเว่นน่ะเหรอ บ่ใจ้ จ้องมันก็คือร่ม ร่ม ภาษาไทยว่าร่ม จ้องตี้กั๋นแดดกั๋นฝนนี่ อันนี้เปิ้นฮ้องว่าจ้องเน่อลูกหลานเน่อ ปูลี ปูลีเหรอ ปูลีมันคืออะไรอะ ปู่ย่า ปูลีหันก่อ ปูลีกับมูลีน่ะก่ะเนาะ บุหรี่น่ะก่ะ มุย ก๋วย เปียด ช้า ข้า ค่อย ปี๋ สี เกิบ สุด สาลี อ่อง ออ บ่าน้อแน่ เดือนยี่ เดือนเกี่ยง ผักแคบปังแป้ ก๋าแก้ก๋าแลสุดซ้อย จื้อหมู่คนเมือง ลุงมาใจ๋น้อย น้อยใจ๋เฮ้ย ใผบ่เจื้อชาติวงศ์วาน ฮู้จักมุยก่อ อะไรเป๋นมุย หันก่อ ฮู้จักก๋วยก่อ ฮู้จักเปียดก่อ ฮู้จักช้าก่อ บ่ฮู้จักอะ บ่าเดี่ยวถ้าถามเขารุ่นใหม่ขึ้นมานี่ เอามุยมาหื้ออุ๊ยกำมา เอามุยมาหื้อป้อกำมา เอามุยมาหื้อแม่กำมา ฮู้จักอะ บ่ฮู้จักละ เอาก๋วยมากำมา เอาเปียดมากำมา เอาช้ามาหื้อกำมา บ่ฮู้จักละ ถ้าบ่สอนแต๊ๆ นี่บ่ฮู้จักอะ เกิบอะ บ่เกิบบ่ฮู้ บางเตื้อถ้าบ่ได้สอนก็บ่ฮู้ละเนาะ สุดเนี่ย เออ แต่ก่อนเปิ้นนอนกั๋นเปิ้นก๋างสุดโล บ่าเดี่ยวนี้ลองถามละอ่อนบ่าเดี่ยวก่ะ จะฮู้จักว่าสุด มันบ่ฮู้จักเด้นะ ฮู้จักสุดก่อ เออ กำถามแต่ก่อนเปิ้นมีว่า เออ อะหยังอ้อ แตงสุด แตงสุดบ่ต๋ายก้อยเนาะ มันจะว่าอั้นน่ะ สุดกา สาลีกา ฮู้จักสาลีก่อ บ่ฮู้จักหะเมาะบ่าเดี่ยว มันเป๋นไทยไปหมดน่ะกะ เดือนยี่เดือนเกี๋ยง ผักแคบปังแป้ ก๋าแก้ก๋าแลสุดซ้อย จื้อหมู่คนเมืองลุงมาใจ๋น้อยน้อยใจ๋ ใผบ่เจื้อชาติวงศ์วาน จื้อแต่ก่อนนี่จื้อเมาะ จันทร์สม จันทร์ติ๊บ อินแก้ว หนานปั๋น คำมูล คำปัน คำเอ่ย คำป้อ อีโล จื้อเปิ้นเมาะดะ คนสมัยแต่ก่อนเป๋นคำหมด อย่างจื้อคำปันนี่นะ คำปันนี่ถ้าเข้าไปอยู่กรุงเทพฯ สมัยบ่าเดี่ยวนี่ ใส่จื้อคำปันไปอยู่กรุงเทพฯ เขาก็อายหื้อเปิ้นหะเมาะ ใส่จื้อน้อง น้องชื่ออะไร น้องคำปัน เออ เปิ้นจะว่าลูกตางบ้านนอกมาแต๊ ไปอยู่กรุงเทพฯ ปิ๊กมาบ้านก็เลยบอกหื้อปี้น้องว่า เฮาเปลี่ยนจื้อแล้วเน่อ จื้อหยัง ทองม้วน คำอะเป๋นทอง ปันแปลว่าม้วน ก็เลยเปลี่ยนจื้อเป๋นทองม้วนไปเหีย หายจากล้านนาไปไก๋เจ้าว่อ ขึ้นขี้นอกป่าไพรจื้อนี้ ละอ่อนเขาว่านะ กั๋นใส่จื้อ โอ้ อย่างป้ออุ๊ยแม่อุ๊ยแต่ก่อนนี่มันบ่ตันสมัยละโอ๊ย หันมาดูกำจื้อเขาบ่าเดี่ยวนี้ ล้ำยุคทะลุโลกเหลือเกิน จื้อแบงก์อิ จื้อเอ็มอิ จื้อมิกอิ จื้อแม็กอิ น้องเมโท น้องโอ เนาะ น้องโอ น้องป๋อง น้องเอบอย น้องปิงปอง อ๊อบจอย ตื้นก้า ปะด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 ะ จื้อสมัยใหม่เนี่ย โอ้ ผีต๋ายอิ กั๋นว่าถ้าเฒ่ามาจะฮ้องว่าผีต๋าย อุ๊ยจอย ป้อเฒ่าแม่ข้า สังมาดูเปิงแต๊เนาะ อันนี้แหละหลานลุงมานึกท้อ แต่นี้ต่อหน้ากำเมือง จักหายลอยลับไปกับผาเหลือง ล้านนาคนเมืองจะเป๋นไทยใต้ ข่าวซอกาบกลอน ใผฟังตึงบ่ได้ เปิ้นว่าฉันใดก็บ่ฮู้ เป๋นว่าฉันใดก็บ่ฮู้ ฟังบ่เข้าใจ๋ว่าสังก็บ่ฮู้ ยินแต่เสียงแจ้วอาวอา ฟังเข้าหูซ้ายทะลุหูขวา เปิ้นว่าสังจา น้องตึงบ่ฮู้ได้ ถ้าอู้กำไทย ถ้าอู้เป๋นกำสำเนียงไทยใต้ น้องหากปอฟังออกฮู้ ข้อคิดของลุงฝากเป๋นกระทู้ หื้อเป๋นก๋านบ้านตองกวาย เขียนข่าววันนี้ เย็นลมสอยๆ เลยติดลมจอย แย้วเสียบอดใบ้ ขอฝากหื้อหลานกึ๊ดตองใจ้ๆ เปื้อได้เป๋นตางยั้งคิด กั๋วว่ากำเมืองจักหายเหยียดมิด ไปจากเผ่าผู้วงศ์วาน กึ๊ดกอยดูเต๊อะลูกเต้าเหลนหลาน ขอฝากวงศ์วานจ้วยสานสืบสร้าง อนุรักษ์ภาษากำเมืองหื้อแผ่กว้าง กู้กับล้านนาสืบไว้ ขอจบก่อนสานล้านนาเข้าใจ๊ ไว้เสียเต้าอี้เอวัง เต้านี้เต้าอี้ลวดลาไปก่อนแลนายเหย ยินดีจ๊าดนักเน่อ ค่าวฮ่ำฉบับนี้เรื่องลูกคนเมืองอู้กำเมืองบ่เป๋น เป๋นธรรมดา ท่านผู้ฟังตี้ฮัก ยุคสมัยโลกาภิวัตน์ สมัยยุคเวิลด์ไวด์เว็บ อินเทอร์เน็ต ดอทคอม ก๋านเฮาจะใส่จื้อเขาอันใหญ่มา ใหญ่เขาก็ตึงเปลี่ยน จื้อสมัยนี้ก็อย่างน่ะ แบงก์กา มิกกา แม็กกาอะ ก็ธรรมดา มันตันสมัยกับเขา ถ้าไปใส่จื้ออย่างจันติ๊บ จันสม คำปัน คำปา อย่างแต่ก่อนนี่ โอ้ เขาใหญ่มาเขาก็จะอายหำเมาะ อี้หำเมาะ เออ เฮ้ย ก็บ่เป๋นหยังอะ แต่ว่าขอหื้อจ้วยกั๋นอู้กำเมือง กำเมืองถ้าเฮาบ่อู้ ใผจะมาอู้ เฮาลูกหลานคนเมือง เพราะฉะนั้นกำเมืองนี่เป๋นสิ่งสำคัญ จ้วยกั๋น เหมือนรายก๋านค่าวฮ่ำกำบ่าเก่าเนี่ย อันใดตี้เฮาปออนุรักษ์ฮักษาได้ เฮาก็อนุรักษ์ฮักษาไว้ จ้วยกั๋นสืบ จ้วยกั๋นสาน จ้วยกั๋นต่อลมหายใจ๋ ล้านนาวรรณกรรมของเฮา เออ เฮ้ย ต้านผู้ฟังตี้ฮัก ฟังแล้วก็ฟังเอาม่วน ฟังเอาเป๋นคติเตือนใจ๋เน่อ เฮามาตอยปริศนากำตอยวันนี้ก่อนไปฟังค่าวฮ่ำฉบับตี้สอง อะหยังอ้อ แต๊บแป๊บเต้าเจ้นฟาก ยิ่งถากก็ยิ่งกว้าง อะหยังอ้อ แต๊บแป๊บเต้าเจ้นฟาก ยิ่งถากก็ยิ่งกว้างไป อะหยังอ้อ แต๊บแป๊บเต้าเจ้นฟาก ยิ่งถากก็ยิ่งกว้าง เดี๋ยวเฮามาฟังกำตอบกั๋นในช่วงต๊ายรายก๋าน เฮามาฟังค่าวฮ่ำฉบับตี้สองวันนี้ ค่าวฮ่ำฉบับตี้สองวันนี้แต่งแต้มก๊อนไก๊โดย ลายคาม ปี้หนานลายคามจากจังหวัดเจียงฮาย เรื่องต๊าวตังสี่ เอ๊ะ ต้านผู้ฟังตี้ฮัก บ้านเฮานี่จะกิ๋นแขกแต่งงานขึ้นบ้านใหม่ ขุดน้ำบ่อก่อศาลา ทำก๋านมงคลหยังกระจ้าง นิยมจะขึ้นต๊าวตังสี่ ทีนี้ต๊าวตังสี่นี่เป๋นใผ ต๊าวตังสี่เปิ้นจะปู๋จาอย่างใด เฮาลองมาฟังค่าวก้อมค่าวย่อจากปี้หนานลายคาม เรื่องต๊าวตังสี่ เจิญฮับฟังได้แล้ว ขุนเขาอมรยุธรฟากฟ้า สวงแหล่งล่าจตุมหา จตุรทิศสถิตสถา ต๊าวต๋นอำมาลาตังสี่เต้ต้อง เวสสุวรรณองค์พันเขตห้อง ทิศเหนือปกครองเขตแคว้น วิรุฬหกบ่ละว่าแม้น ฮักษาเขตใต้ธงชัย ทัตตะรัตตะปกปะอาศัย ติดแสงอำไพวันออกหนล่า วิรูปักขะองค์ตะเตศกล้า ตางต๋าวันดาตกลับ ต๊าวตังสี่หนยุคนเขตนับ ฮักษาผ่ออันสำคัญ ฮีตเก่าก่อนเก๊ามาเล่าบอกปั๋น บ่ได้กำอันมาปั๋นอวดโอ้ เอ้ย ก๋านงานมงคลจ้วยกั๋นส่งสู้ ปฐมพิธีปี้น้อง เป๋นมังคลาต่างปาแซ่ซ้อง สืบทอดตี้ต้องมงคล เฮือนหอยอยกแป๋งปกหอต๋น สิริมงคลก่อเกิดไปหน้า สตวงใบตองเครื่องของดาท่า ปะโถโถ ตั้งจ้อใจ๋กาแต่งนับ จตุรสีตึงมีอยู่ฮับ ต๊าวตังสี่อั้นเน่อนาย ฮีตเก่าเฮานั้นอย่าหื้อเลือนหาย อยู่ดีสบายตวยกั๋นตั้วหน้า สุขกั๋นตั้วหน้า เต้าอี้เต้านี้ ลวดลาไปก่อนแลนายเหย ยินดีจ๊าดนัก ค่าวฮ่ำต๊าวตังสี่จากปี้หนานลายคำ ท่านผู้ฟังตี้ฮัก ค คนล้านนาเฮานั้นมีความเจื้อว่าในแต่ละบ้านนะเฮือนนั้นจะมีต๊าวตังสี่เป๋นเตปาอาฮักษ์ เฝ้าดูแลฮักษาจีวิตของเฮา ป้องกั๋นเพศภัยต่างๆ บ่หื้อก้ำก๋ายคนตี้อยู่ในบ้าน บ่หื้อเป๋นเคราะห์เสนียดจัญไรอย่างนั้นเนาะ ก็จะมีต๊าวตังสี่ แล้วบางคนถามว่าต๊าวตังสี่สตวงหยังมีหกอัน ต๊าวตังสี่มีสตวงหกอันนั้นหมายถึงเพิ่มพระอินทร์ขึ้นมานึ่งสตวง แล้วก็เพิ่มแม่ธรณีเจ้าตี้แหมนึ่งสตวงก็เป๋นหก ต๊าวตังสี่อย่างตี้บอกไปนั้น ต๊าวมหาทัตตรัฐะ ผู้เป๋นใหญ่แห่งคนทัพฮักษาทิศตะวันออก ท้าววิรุฬหก ผู้เป๋นใหญ่แห่งกุมภัณฑ์ยักษ์สียักษาฮักษาทิศใต้ เนี่ย ท้าววิรูปักษ์ ผู้เป๋นใหญ่แห่งนาคฮักษาทิศตะวันตก ท้าวเวสสุวรรณ หรือว่าท้าวกุเวร ตี้เฮาแป๋งเหรียญแป๋งผ้ายันต์มาห้อยกั๋นนี่ เป๋นภูตผีเป๋นใหญ่แก่ยักษ์ฮักษาทิศเหนือ เพราะนั้นนอกจากต๊าวตังสี่แล้ว ตังบนเปิ้นก็ว่าพระอินทร์จะมาฮักษา ด้านตี้เป๋นขี้ดินเนี่ย ตังลุ่มเปิ้นฮ้องแม่ธรณีเจ้าตี้ ธรณีก็ดินนั่นเนาะ ฮักษาตั๋วเฮา เพราะนั้นเมื่อเฮาจะทำก๋านมงคลหยังนี่ เปื้อเป๋นเครื่องสักการะปู๋จา ทำหื้อเป๋นสิ่งมงคลเกิดกับตั๋วเฮา ก็เปิ้นก็จะมีแป๋งสตวงหกอัน เนี่ย เหมือนป้ออุ๊ยแม่อุ๊ย เหมือนท่านผู้ฟังตี้ฮักตี้เกยได้ทำพิธี เกยได้แต่งได้ดา ก็จะเข้าใจ๋ว่าต๊าวตังสี่นั้นมีสตวงหกอัน จั๊นสูงสุด จ้อสีเขียวนั้นคือพระอินทร์ ต่ำสุดนั้นคือพระแม่ธรณี นี่ละท่านผู้ฟังตี้ฮัก ตี้สำคัญตี้เปิ้นบอกว่ามีจ้อมีตุงนั้นคือเป๋นสัญลักษณ์นั่นเนาะ ในก๋านปู๋จาด้วยกระดาษตัดเป๋นฮูปคล้ายธงสามเหลี่ยม สีเขียวนี่ของพระอินทร์ลูก สีแดงนี่ของต๊าววิรุฬหก ต๊าววิรุฬหกก็คือทิศใต้ สีฟ้านี่ปู๋จาท้าวทัตตรัฐะ ก็คือทิศตะวันออก สีดำนี่ปู๋จาท้าววิรูปักษ์ วิรูปักษ์นี่ทิศตะวันตก จ้อสีมน สีเทา เปิ้นเอาใส่หื้อท้าวเวสสุวรรณหรือท้าวกุเวร อันฮักษาทิศเหนือ ส่วนจ้อของแม่ธรณีเจ้าตี้นี่สีขาว ตี้ปื๊นนี่นะ เนี่ย แต่บ้านเฮาบ่าเดี่ยวถ้าเปิ้นแต่งดากั๋น โธ่ ใส่สีขาวลวดหมดอะ บอกหมอกมัน บางคนเปิ้นบอกหื้อแป๋งจ้อพระอินทร์ตังบนสีเขียว แป๋งจ้อ จ้อก็คล้ายจ้องอะเนาะ คล้ายตั๋ว คล้ายทีอะ บ้านเฮาบ่สนละ ควัดกระดาษมนแก๊สใส่ไม้เข้าเสียบเป๋นจ้อละ อันเนี้ย แต่ถ้าเฮาเข้าใจ๋เนี่ย เปิ้นอธิบายไว้ว่า พระอินทร์นี่สีเขียว ทิศใต้นี่ใส่สีแดง ทิศตะวันออก ทัตตรัฐะนี่ใส่สีฟ้า จ้อดำปู๋จาท้าว จ้อดำนี่วิรูปักษ์ทิศตะวันตก จ้อสีมนนี่ทิศเหนือ เนี่ย แม่ธรณีเจ้าตี้สีขาว เห็นเนาะ จ๋ำไว้เน่อ บางคนเปิ้นดาเครื่องต๊าวตังสี่ด้านจะได้เยียะถูก อันนี้ นี่แหละเป๋นเรื่องสำคัญ ท่านผู้ฟังตี้ฮัก เอามาอู้หื้อฟัง ก็เป๋นเรื่องตี้ดีนะ นี่คือฮีตฮอยบ้านเฮา ในเรื่องก๋านปู๋จาต๊าวตังสี่ ต๊าวตังสี่นั้น ป้ออาจ๋ารย์จะได้เป๋นผู้ประกอบพิธีแหละ บางตี้ป้ออาจ๋ารย์ว่างกับบางเตี้ย หล่อนตุ๊เจ้าก็มี ขึ้นก็มี ก็บ่เป๋นหยัง ถือว่าจ้วยกั๋น เปื้อปู๋จาหยัง ก็ปู๋จายังเตวดานะ อู้ง่ายๆ บ้านเฮาฮ้องปู๋จาเตวดา พญาอินตา ต๊าวทัตตะโธ ต๊าววิรูหะโก ต๊าววิรูปักโก ต๊าวกุเวโร แม่ธรณี จุดธูป 20 ดอก เปิ้นว่า ตี้ตี๋นเสา เจ้าบ้าน เจ้าของพิธี เจ้าของบ้าน เจ้าของเฮือนก็นั่งไหว้หั้นนะ เอาจ๋นเปิ้นว่าแล้วนั่นนะ สุนันตุ ภนโต เตวา นั่นก็ฮ่ำมิฮ่ำไฮไปจ๋นจบปู๊นน่ะ กำปู๋จาต๊าวตังสี่ เนี่ย เอามาอู้หื้อฟัง ท่านผู้ฟังตี้ฮัก ทักทายท่านผู้ฟังทุกท่านทุกคนเน่อ ตี้ฮับฟังตางวิทยุอยู่ตางบ้านก็ดี ตี้ฮับฟังตางเฟซบุ๊กไลฟ์สดเพจข้าวฮ่ำเก๊าลานหนานหลวงก็ดี เอาละ วันนี้ปริศนากำตอยนั้น เฮาตอยไปว่า อะหยังอ้อ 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 แต๊บแป๊บเต้าเจ้นฟาก ยิ่งถากก็ยิ่งกว้าง หลายคนหลายท่าน เฮาทักทายกั๋นตางเฟซบุ๊กไลฟ์สดกั๋นเนาะ แจ็ค จิรวัตร กราบไหว้สาครับ รายงานตั๋วครับผม ฮ้อง ฮ้อน ฝนก็บ่ตก จากป่าหุง อำเภอผาน ปี้หนานรองเนาะ ปี้หนานรอง สุมาลี พูดงาม ไหว้สาเจ้า ฟังอยู่เน่อเจ้า ยินดีจัดนักเน่อ ป้อลุงปัน ช่างปั้น ป้อลุงประสาน ศักดี กราบไหว้สาต้านพระครูบุญเนตรตี้นับถือครับ ยินดีกับป้อลุงปัน ช่างปั้นเน่อ ตี้นับถือเหมือนกั๋น น้องจันทร์เพ็ญ อธิพันธ์ ไหว้สาบ้านหม้อสันก๋ำแปงเจ้า ยินดีเน่อเจ้า อธิชาวรา น้อมกราบไหว้สาเจ้า ยินดีเน่อ โยมอธิชาวรา วรา หรือวระเนาะ ฟังจากเวียงป่าเป้า ยินดีเน่อ เจริญปอน จากตางใด จากสันก๋ำแปงเจ้า สันก๋ำแปง เจ้า สันก๋ำแปง ตอบปัญหานะเจ้า สันก๋ำแปงนี่บ้านหยังก่อ บ้านม่วงม้าเหนือเจ้า ม่วงม้าเหนือเนาะ เจ้า ม่วงม้าเหนือ จะตอบว่าจะใด เจ้า ฮะ ตอบอันบ่าหินฝนมีดเจ้า บ่าหินฝนมีดกา เจ้า เอาท่า ท่า แต่แป๊บเต้าเจ้นฟาก ยิ่งถากก็ยิ่งกว้าง เดี๋ยวฟังกำตอบตางวิทยุเน่อ เจ้า จื้อหยังก่อ เจ้า จื้อหยังก่อ อ๋อ จื้ออันหน่อยเจ้า จื้อหน่อยเนาะ เจ้า โยมหน่อย เจ้า จาก ฟังทุกวันนะเจ้า ยินดี ก๋ำลังใจ๋ ยินดี เจ้า ม่วงม้าเหนือเนาะ เจ้า ยินดี บุญฮักษาเน่อ เปิ้นตอบว่าบ่าหินฝนมีด จากม่วงม้าเหนือ ยินดีจัดนัก เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ มาแล้ว แฟนพันธุ์แท้ มาทุกวันเลยวันนี้ มาทุกวันเนาะ เจ้า ยินดีจัดนัก แม่ริมฝนตกก่อ โอ้ บ่ตกครับ ฟ้าเปล่งเลยครับ ฮ้อนก็ฮ้อนนี่ครับ ฮ้อนก็ฮ้อนกา เจ้า น่ะ ตี้เพ่ก็บ่ตกเหมือนกั๋น ใค่หื้อมันตกเหมือนกั๋นนะเนาะ เจ้า มันบ่ตกแล้ว มันย้างไปแล้วครับ มันย้างไปเหียตะ เจ้า ยินดีจัดนัก ยินดีจัดนักเน่อ เจ้า บุญฮักษา นมัสการครับ บุญฮักษา แฟนพันธุ์แท้จากอำเภอแม่ริม ข้างวัดแม่ริม 0849722838 ตะกี้ตั๊กเถิงป้อลุงปัน มาเถิงโยมจันทร์เพ็ญ โยมอธิชา ประวิตรต้อมเข้ามาแล้ว พอง พองศรี สาธุ สาธุ ท่านพระครูฟังอยู่พระราม 2 กรุงเทพฯ ยินดีจัดนักเน่อ ไม่มีงาม ไหว้สาท่านเจ้าไม้เมืองอ่อน ไหว้สาท่านเจ้าวัดจมปูหลวงนครลำปาง ไหว้สาเน่อเจ้า เจริญปอน ฮัลโหล ฮัลโหล โพธิพงษ์ สืบสุยะ ไหว้สาครับผม ยินดีเน่อ 104 ธรรมะคลายเครียด เข้ามาแล้ว แม่เกียงคำ รุ่งไพโรจน์ ปี้หนานลายคาม เข้ามาแล้ว ยินดีเน่อ ฮัลโหล เออ เปิ้นบ่อู้กับเฮาดะ โทรมาจากไหนฮู้เน่อ ขออนุญาตตัดสายเน่อ เจริญปอน เจ้า ไหว้สาเจ้าท่านอาจ๋ารย์ จากเมืองฝางเนาะ เจ้า เออ วันนี้ฟังข่าวหามเรื่องดาวรังสี ได้ความฮู้มาแหมเจ้านัก ได้ความฮู้เรื่องจ้อเรื่องทิศมันเนาะ เจ้า ก็ความฮู้ว่า เออ อะหยังคืออะหยังนี่เนาะ นั่นกะ คนนี้เขาคนนี้เนาะ นั่นกะ เออ เจ้า ได้ความฮู้ประวัติ โดยฮู้ แต่ก่อนตี้เฮาบ่ฮู้นะอาจ๋ารย์เนาะ นั่นกะ เจ้า ก็ไหว้สา ได้ ดีแล้ว เจ้า ได้ความฮู้ บุญฮักษาเน่อ เจ้า นมัสการเจ้า จากเมืองฝาง จากเมืองฝาง อะหยัง อ้อ แต๊บแป๊บ แต๊บแป๊บ เต้าเจ้นฟาก ยิ่งถากก็ยิ่งกว้าง ม่วงม้าเหนือสันก๋ำแปง เปิ้นบอกว่าบ่าหินฝนมีด สรยุทธ เฉลิมวงศ์ ไหว้สาครูบา อยากออกรถ ขอผ่อวันดีหื้อตวย เดือนเก้าเสียติดกับจันทร์ แต่วันดีบ่ฮู้ครับ อ๋อ วันใดก็ได้ลอ วันเสาร์ก็ได้ลอ วันเสาร์วันพูกนี่ก็เหมาะลอ วันจันทร์ วันปุ๊ดก็ได้ลอ วันปุ๊ดก็ได้ วันปุ๊ดก็ได้ วันเสาร์ก็ได้เน่อ เอาสองวันนี่ก็ได้ ออกรถบ่ได้ วันเสาร์ วันปุ๊ด วันผัดก็ได้ วันศุกร์ก็ได้ เอาวันใดก็ได้ เอาตี้เฮาสะดวก ตี้เงินในกระเป๋าเฮาพร้อม แล้วก็เลือกเอาวันเนี้ย วันเสาร์ วันปุ๊ด วันผัด วันศุกร์ ได้ทั้งหมดเน่อ ยินดีจะนัก โยมแม่สุนี ครินทร์ชัย ไหว้สาเจ้า ฟังอยู่สันปูเลย ดอยสะเก็ดเจ้า ยินดีจะนักเน่อ ฮีตเก่าฮอยหลัง กราบไหว้สาท่านพระครูจากอำเภอพานครับ ฟังรายการทุกวันครับ แชร์ให้เลยนะครับ ยินดีเน่อ ท่านอาจารย์ฮีตเก่าฮอยหลัง หรือว่าท่านอาจารย์ พระอาจารย์พนม กุศลจิตโต ยินดีจะนัก เนวิน เจริญสุข ไหว้สาครับ ครูบาฟังอยู่นะครับ ยินดีเน่อ แม่เกียงคำ รุ่งไพโรจน์ กราบไหว้สาเจ้าค่ะ ฮ้อนตลอด 24 ชั่วโมงเจ้าค่ะ อยู่ไหนปอบ่ม่วนสักกากเจ้าค่ะ ฮ้อนเหมือนกั๋นนะเนาะ อาจารย์พนม กุศลจิตโต ไหว้สาท่านเจ้าพุทธรักษากิตติมุนี ท่านอาจารย์